코골이는 수면 중에 기도가 좁아지면서 발생하는 소리를 의미하는데 비강 그리고 구강, 목의 연조직이 이완되고 진동하면서 발생하게 됩니다. 또 수면무호흡증은 한층 더 나아가서 단순히 기도가 막혀서 소리가 나는 것이 아니라 기도가 반복적으로, 부분적으로 그리고 완전히 막혀서 호흡 자체가 중단되는 상태를 이야기를 합니다. 코골이 환자들 중에서 매우 큰 소리로 코를 골거나 호흡이 순간적으로 멈추는 경우, 수면이 매우 불안정하거나 만성적인 피로가 깔려있는 경우에는 이러한 수면무호흡증을 강력하게 의심을 하셔야겠습니다. 자, 코골이와 수면무호흡증의 결과로 인해서 우리 몸에 어떤 영향을 미치는지에 대해서 이야기를 드리겠는데 낮 동안의 피로감이나 집중 저하, 기분 변화 등을 초래할 수가 있습니다. 수면무호흡증은 이 증상에 더해서 고혈압이나 뇌졸중, 심질환, 당뇨병 등의 심각한 합병증까지 이어질 수 있기 때문에 이것들이 해소되지 않는 경우에는 건강에 매우 큰 위험을 줄 수 있겠습니다.